హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను చపాతీ విత్ మైసూర్ పప్పు చేయబోతున్నాను. సో దానికి కావాల్సిన పదార్థాలు చూసే ముందు మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇప్పుడు కావాల్సిన పదార్థాలు: ఆశీర్వాద్ పిండి అండ్ ఇక్కడ ఆనియన్స్ అండ్ పచ్చిమిర్చి. నేను ఇక్కడ ఫస్ట్ దీన్ని పీసెస్ చేసుకున్నాను. అండ్ 1 కప్ ఆఫ్ మైసూర్ పప్పు అండ్ ఇక్కడ చపాతీ పిండిలో ఆయిల్ వేసుకుంటున్నాను. ఆయిల్ వేసుకున్న తర్వాత దీన్ని మంచిగా కలుపుకోవాలి. ఇప్పుడు దీంట్లోకి సాల్ట్ యాడ్ చేయాలి. సాల్ట్ మీకు రుచికి సరిపడినంత యాడ్ చేయాలి. యాడ్ చేసిన తర్వాత దీన్ని మంచిగా కలుపుకోవాలి. ఇలా మంచిగా కలుపుకున్న తర్వాత ఒక గ్లాస్లో వాటర్ తీసుకొని దీంట్లోకి స్లోగా వేసుకొని మిక్స్ చేసుకోవాలి. ఒకేసారి వాటర్ వేసుకోవడం వల్ల పలుచగా అయిపోతుంది పిండి అనేది, అందుకనే స్లోగా వేసుకుంటూ కలుపుకోవాలి. చూడండి ఫ్రెండ్స్, ఇలా మంచిగా కలుపుకోవాలి పిండిని. ఇప్పుడు మనం దీన్ని కాసేపు మూత పెట్టేసి ఉంచుకుందాం. ఇక్కడ నేను మైసూర్ పప్పు కోసం ఒక బౌల్లో 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. ఆయిల్ హీట్ అయిన తర్వాత దీంట్లో జీలకర్ర, ఆవాలు వేసుకున్నాను. ఇలా వేసుకున్న తర్వాత కొద్దిసేపు ఇలా ఉంచుకోవాలి. ఇప్పుడు మనం దీంట్లోకి ఆనియన్ పీసెస్ యాడ్ చేయాలి. ఆనియన్ పీసెస్ తర్వాత గ్రీన్ చిల్లీ కూడా యాడ్ చేయాలి. దీన్ని మంచిగా మనం కలుపుకోవాలి. ఇప్పుడు దీంట్లోకి మనం పసుపు యాడ్ చేయాలి. పసుపు యాడ్ చేసిన తర్వాత దీన్ని మంచిగా కలుపుకోవాలి. ఇప్పుడు దీంట్లోకి నేను జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేస్తున్నాను. జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేసిన తర్వాత దీన్ని మంచిగా కలుపుకోవాలి. ఇప్పుడు దీంట్లోకి నేను మిర్చి పౌడర్ యాడ్ చేస్తున్నాను. మిర్చి పౌడర్ యాడ్ చేసిన తర్వాత నేను దీన్ని మంచిగా కలుపుకుంటున్నాను. ఇప్పుడు నేను ఇక్కడ మైసూర్ పప్పు కడుక్కుంటున్నాను వాటర్తో. ఇక్కడ నేను 2 సార్లు కడుక్కున్నాను మైసూర్ పప్పుని. సో ఫ్రెండ్స్, మైసూర్ పప్పుని కడుక్కున్న తర్వాత నేను ఇప్పుడు దీంట్లోకి యాడ్ చేసేస్తున్నాను. ఇప్పుడు దీన్ని నేను మంచిగా కలుపుకుంటున్నాను. ఇక్కడ నేను 1 కప్ ఆఫ్ మైసూర్ పప్పుకి 3 గ్లాసెస్ ఆఫ్ వాటర్ యాడ్ చేస్తున్నాను. ఇప్పుడు దీన్ని నేను మంచిగా కలుపుకుంటున్నాను. ఇప్పుడు నేను బాయిల్ అయ్యేంత వరకు బాయిల్ కావాలి కదా, అందుకని నేను ఇక్కడ మూత పెట్టేస్తున్నాను. ఇప్పుడు నేను ఇక్కడ చపాతీ పిండిని ఇంకోసారి మంచిగా కలుపుకుంటున్నాను. ఇక్కడ నేను చేతికి ఆయిల్ రాసుకుంటున్నాను. అప్పుడే మనకి పిండి అనేది చేతికి అంటదు. ఇప్పుడు నేను ఇక్కడ చిన్న రోల్స్ చేసుకుంటున్నాను చపాతీ పిండి.
చూడండి ఫ్రెండ్స్, ఇలా గుండ్రంగా చేసుకోవాలి. ఇలా నేను అన్ని రోల్స్ చేసేసుకున్నాను. ఇప్పుడు మనం పూరీ సైజులో పూరీ సైజ్ అంత వరకు చేసుకోవాలి మనం దీన్ని. దానిపైన ఆయిల్ అప్లై చేయాలి. ఆయిల్ అప్లై చేసిన తర్వాత దీనిపైన పిండి వేసుకోవాలి, ఆశీర్వాద్ పిండి. ఇప్పుడు దీన్ని నేను ట్రయాంగిల్ షేప్లో ఫోల్డ్ చేస్తున్నాను. అప్పుడే లేయర్స్ అనేవి వస్తాయి అండ్ చాలా స్మూత్గా వస్తుంది చపాతీ అనేది. మనం ఇవన్నీ రోల్స్ ఇలానే చేసుకోవాలి. చూసారు కదా ఫ్రెండ్స్, ఇలా చేసుకోవాలి మనం. ఇవన్నీ నేను ఇలానే చేశాను. అండ్ ఇక్కడ మైసూర్ పప్పు అనేది బాయిల్ అయిపోయింది. ఇక్కడ నేను చపాతీ కోసం ప్యాన్ పెట్టాను, అది హీట్ అయ్యేంత వరకు. ఇప్పుడు నేను దీంట్లోకి సాల్ట్ యాడ్ చేస్తున్నాను. సాల్ట్ కూడా మీకు రుచికి సరిపడినంత యాడ్ చేయండి. అండ్ ఇక్కడ నేను ధనియా పౌడర్ యాడ్ చేస్తున్నాను. ధనియా పౌడర్ యాడ్ చేసిన తర్వాత దీన్ని మంచిగా కలుపుకోవాలి. ఇప్పుడు నేను ఇక్కడ చపాతీలు చేసుకుంటున్నాను. ఇప్పుడు చపాతీ అనేది నేను ప్యాన్ పైన వేసుకున్నాను. సో నేను ఇప్పుడు దీనిపైన ఆయిల్ అప్లై చేస్తున్నాను. అండ్ దీని బ్యాక్ సైడ్ కూడా ఆయిల్ అప్లై చేయాలి. ఇప్పుడు సో చపాతీ రెడీ అయిపోయింది. నేను దీన్ని ప్లేట్లోకి తీసేసుకుంటున్నాను. సో నేను ఇప్పుడు ఇలా ఎందుకు చేసుకుంటున్నానంటే, ఇలా చేసుకోవడం వల్ల చపాతీ అనేది చాలా స్మూత్గా వస్తుంది అండ్ చాలా లేయర్స్గా కూడా వస్తుంది. అండ్ మైసూర్ పప్పు నేను కప్లో తీసేసుకున్నాను. అండ్ ఇక్కడ నేను పుదీనాతో గార్నిష్ చేస్తున్నాను. అంతేనండి, మన చపాతీ విత్ మైసూర్ పప్పు రెడీ అయిపోయింది. సో చపాతీ చాలా మెత్తగా ఉంది అండ్ చాలా రుచికరంగా కూడా ఉంది. అండ్ మీరు కూడా ఇంట్లో ట్రై చేయండి. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.